హాయ్ ఫ్రెండ్స్, టెక్నికల్ సొల్యూషన్ స్వాగతం సుస్వాగతం. మీ ముందుకు వచ్చింది లో బడ్జెట్ అండ్ లో వాటేజ్ ఉన్న యాంప్లిఫైర్ అనమాట. ఇది 5.1 యాంప్లిఫైర్ ఫ్రెండ్స్. అతి తక్కువ ధరకి చాలా మంది దగ్గర సోనీ అండ్ ఏమంటారు సామ్సంగ్ డివిడి కమ్ 5.1 హోమ్ థియేటర్స్ ఉంటాయి కదా, వాటికి సబ్ ఆఫర్లు వేస్ట్గా ఉండిపోతున్నాయి. అండ్ ఆ డివిడి ప్లేయర్లు అంటే ఆ హోమ్ థియేటర్స్ కాలిపోవడం జరగడం వల్ల మనకి యాంప్లిఫైర్ కోసం ఆశ్రయించినందుకు మనం ఏ విధంగా చేయగలం అనే ఆలోచనతో ఈ కాన్సెప్ట్ తీసుకొచ్చా. వాళ్ళకి యాక్చువల్గా ఈ ప్రైస్కి మీకు రిమోట్ కిట్ ఎక్కడ దొరకదు, కానీ మనం ఇస్తున్నాం. ఇప్పుడు ఫ్రంట్ కూడా డిస్ప్లే మీకు చాలా క్యూట్గా ఉంటుంది చూడండి, చాలా క్యూట్, చాలా చిన్నది, స్లిమ్ అనమాట. ఇది స్లిమ్ క్యాబినెట్. అండ్ దీనికి వచ్చేటప్పటికల్లా మనం ఫ్యూటెక్ కొడిది ఇంకో మోడల్ రిమోట్ కిట్ అనమాట, బేసిక్ రిమోట్ కిట్. అండ్ దీనికి మనం ఇన్బిల్ట్ మర్జ్ చేసి బ్లూటూత్ ప్యానల్ ఇచ్చాం. సో ఈ యాంప్కి బ్లూటూత్ కూడా ఎనేబుల్ అవుద్ది. అండ్ హెచ్డి ఆడియో రష్ పెట్టినా కూడా ఒరిజినల్ 5.1 వస్తుంది డివిడి ఇన్పుట్లో ఇస్తే. ఇది ఆక్స్ ఇన్పుట్, ఇది వచ్చేటప్పుడు ఫ్రంట్ లెఫ్ట్ రైట్, ఇది సరౌండ్ లెఫ్ట్ రైట్, ఇదేమో సబ్ సెంటర్ అనమాట. ఇప్పుడు మన లోపల ఏం వాడేమో చూస్తే ఇదిగోండి, ఇవన్నీ 2030 7IC బోర్డు అనమాట. అంటే ఇంచుమించు రెగ్యులర్గా ఉన్న హోమ్ థియేటర్తో ఈక్వల్ అనమాట. అండ్ ఇక్కడ వాడినవి 25 వోల్ట్ 4700 మైక్రోఫారెడ్ 2 వాడాను. ఇవి లైక్ పవర్ రోడ్ది 12012 ప్యూర్ కాపర్ వాడాను. 3 amp ట్రాన్స్ఫార్మర్, 5 amp కూడా వాడచ్చు. 3 amp వాడి చెక్ చేశాను, బాగుంది. ఇది 12012 1 amp. ఇది ఏసీ అనమాట, ఏసీ ద్వారా రన్ చేయడానికి అనమాట. అండ్ ఫ్యాన్, యాక్చువల్గా ఈ కిట్కి ఫ్యాన్ అవసరం లేదని నేను కనెక్షన్స్ ఇవ్వలేదు. చాలా కూల్గా ఉంటుంది, ఎంత వాడినా కూడా కూల్గానే ఉంటుంది. ఇది ఫ్యూజ్. ఇక్కడ కొద్ది కంజెస్టెడ్గా అయింది వైర్స్, తప్పుగా అనుకోకండి. కొంచెం ఎప్పుడైనా బోర్డు ఓపెన్ చేయడానికి పనికొస్తాను ఉంచేసాను అలాగా. మిగతా వైరింగ్ అంతా చాలా జాగ్రత్తగా చేసినట్టే. ఇదిగోండి రిమోట్ కిట్ ఇది. ఓకే, ఇది ఫ్రెండ్స్. ఇప్పుడు దీని పర్ఫార్మెన్స్ ఎలా ఉంటుంది అనేది వీడియోలో ప్లే చేసి చూపిస్తాను. దీని మీద నేనైతే ఇప్పుడు 6 inches సబ్ ఆఫర్ ప్లే చేశాను. చాలా బాగా చక్కటి బేస్ పడింది. 4 inches వాడాను, 6 inches వాడాను, 8 inches ట్రై చేయలేదు. చేసి చూస్తాను ఫ్రెండ్స్. అది ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినైతే ప్లీజ్ డూ వాచ్, షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. అండ్ దీనికి సంబంధించిన డెమో వీడియో ఇప్పుడు మీకు చూపిస్తున్నాను.